消失在公众的视线中近一个月后，外界对于中国外交部长秦刚的种种猜测，在25日晚上的新闻联播中画下一个休止符。免去秦刚兼任的外交部部长职务，任命王毅为外交部部长。在这份短短的公告中，并没有说明为什么这位年轻的外交部长会在上任仅七个月后就被免职。2022年底，时任中国驻美大使的秦刚奉调回国，成为中国第12任外长。2023年3月的人大会议上，56岁的秦刚当选中国国务委员，晋升副国级，成为中国目前最年轻的副国级干部。当时就有观察人士指出，秦刚的晋升速度在中国政坛实属罕见。相比之下，王毅在外长岗位上做了5年才晋升国务委员，因此秦刚被认为是习近平的心腹。这也是为何自他从公众视野消失会引发如此大的关注。一开始，中国外交部表示秦刚是因为身体原因缺席，但后续的种种迹象表明，真相可能并非那么简单。中国外交部的发言人，在多次的记者招待会上都非常支支吾吾啊，拒绝回答这个问题。所以好像让人感觉呢，就是里面有难言之隐。第二呢，昨天晚上开始，中国外交部的网站，已经正在删除所有的关于秦刚以前作为外交部长的这个活动的公报内容，这是一个很奇怪的现象。秦刚 wasn't very popular back home. There is a lot of rivals gunning for his spot, especially because he himself was handpicked by Xi. Over a number of more senior diplomats. And this type of ideological discipline failure, because there's rumors that he was having an extramarital affair, was ammunition that his political enemies at home needed to get him removed. 外界认为有驻美经历的秦刚在推动中美关系方面发挥了重要作用，他促成了5年来首次美国最高外交官国务卿安东尼布林肯的北京之行。至于继任者是重操旧业的中国最高级别外交官王毅，他自2013年起担任中国外交部长，去年才交棒给秦刚。对于老将的回归，分析家们有着不同的期待。因为王毅的年龄已经将近70岁啊，所以他本来是已经从这个政府职能部门去年退休，所以他现在的返回这个职位呢，就是肯定是一个临时的过渡性的措施，也是可能中国政府希望就是让全世界不要对中国的外交政策产生任何疑虑。His predecessor Wang Yi was also known for being quite harsh, very likely going to stick to the same tones, especially when dealing with the United States and also with other countries. Very much so going to be a continuation of this type of wolf warrior diplomacy. 对于本次中国外交高级官员的突然更替，此前曾邀请秦刚访问的美国，则展现出一切照旧的冷静外交态度。We will continue to engage with Foreign Minister Wang Yi and other Chinese officials, and we continue to believe that keeping lines of communication are incredibly important. SBS 中文新闻记者李新蕊、王威、曾乐昂采访报道。SBS 中文新闻每周一到周五晚8:30在 SBS World Watch 和 On Demand 播出。